안녕하세요, 여러분. 오늘은 집에서 쉽게 만들 수 있는 돈 안 들고 효과 좋은 천연 살충제 만드는 방법 10가지를 알려드립니다. 여러분의 소중한 작물을 해충에서 지키고 안전하게 먹을 수 있도록 도와드릴게요. 영상이 도움이 되시면 좋아요와 구독 꼭 부탁드립니다. 1. 마늘, 고추, 생강 추출액. 마늘 100g, 청양고추 50g, 생강 50g을 잘게 썰어 물 1리터에 하루 동안 우려주세요. 걸러서 분무기에 넣으면 진딧물, 응애, 나방 유충을 효과적으로 없앨 수 있습니다. 마늘의 알리신 성분과 고추의 매운 캡사이신이 해충을 멀리하게 합니다. 2. 식초 희석액. 식초 100ml를 물 1리터에 섞어주세요. 곰팡이 예방과 해충 기피에 좋습니다. 단, 햇빛이 강한 한낮엔 사용하면 잎이 데일 수 있으니 아침이나 해질 무렵에 뿌려주세요. 3. 비누물. 천연 비누나 무향 주방세제 10g을 물 1리터에 녹이면 진딧물과 가루이 방제에 좋습니다. 비누 성분이 해충의 표면을 파괴해주기는 원리입니다. 4. 우유 희석액. 우유 100ml와 물 900ml를 섞어 뿌리면 곰팡이 예방과 진딧물 기피에 효과적입니다. 우유 단백질이 잎 표면에 보호막을 형성합니다. 5. 담배잎 우린물. 담배꽁초나 잎 50g을 물 1리터에 하루 정도 우려 걸러서 쓰면 진딧물, 진드기에 강력합니다. 단, 독성이 있어 식용작물은 수확 2주 전까지만 사용하세요. 6. 양파 껍질 추출액. 양파 껍질 50g을 삶아 식힌 후 걸러서 뿌리면 응애와 곰팡이 예방에 좋습니다. 양파 특유의 황 성분이 해충을 싫어하게 만듭니다. 7. 쑥새비름 다리맥. 쑥이나 쇠비름 200g을 물 2리터에 20분에서 30분 달여 사용하세요. 해충 기피와 병의 억제에 탁월합니다. 8. 식용유 비누 혼합액. 식용유 100ml와 비누 10g을 섞어 물 1리터에 희석하세요. 해충의 호흡구를 마가질식 시키는 방식입니다. 강한 햇빛을 피해 사용하세요. 9. 허브 추출액. 로즈마리, 박하, 레몬그라스 같은 허브 50g을 잘라 물 1리터에 24시간 우려 뿌리면 모기, 파리, 나방류를 멀리할 수 있습니다. 10. 베이킹소다 희석액. 베이킹소다 5g을 물 1리터에 녹이면 곰팡이 예방과 일부 해충 기피에 좋습니다. 너무 많이 쓰면 잎이 상할 수 있으니 농도는 꼭 지켜주세요. 주의사항. 천연 살충제라도 너무 자주 많이 사용하면 식물도 스트레스를 받습니다. 처음 쓸 땐 작물의 한 부분에만 시험해보고 문제가 없으면 전체에 뿌리세요. 살포 시간은 아침 일찍이나 해질 무렵, 바람이 없는 날이 좋습니다. 병해충이 심하면 한 가지 방법만 계속 쓰지 말고 두세 가지를 교대로 쓰면 내성이 생기지 않습니다. 이 방법들은 특히 상추, 고추, 토마토, 배추, 오이, 허브, 화해류의 효과가 좋습니다. 안전하고 저렴하게 작물을 지키고 건강한 수확을 즐기시길 바랍니다. 오늘 영상이 도움이 되셨다면 좋아요와 구독, 알림 설정까지 부탁드립니다. 다음 영상에서 뵙겠습니다.